欲去韓國𨑨迌的人就愛注意哦，首爾的北村韓屋村哦，因為遊客傷過濟咯，影響著民眾的生活，所以政府宣布講欲宵禁。明年的3月開始，對暗頭5點到隔工的早起10點，禁止遊客出入。樸實的青瓦房，一間一間分佈佇彎彎曲曲的坡路，有600年歷史的首爾北村韓屋村，保留著先時代貴族居住地形。佇韓國連續劇一直放送之下，成對全球各地來的人來遮觀光。舊年估計有600萬人來，但是因為傷濟人來製造噪音，閣有環境變垃圾，嘛有居民反映講𪜶的隱私受著侵害。 많은 사람들이 와서 그 앞에 뭐 문고리를 잡고 뭐 대문을 밀고 들어오려고 한다거나 뭐 창 아래에서 막 이렇게 여러 가지 소음을 일으키면서 뭐 사진을 찍거나 여러 가지 일을 하거나 이제 이런 거를 겪게 되니까 이제 그게 좀 힘든 거죠. 그리고 這種現象佇愈來愈濟傳統韓國厝整修改裝做民宿了後，愈來愈嚴重，嘛予閣住佇遮6千個居民是有夠困擾。 새벽에도 캐리어를 끌고 왔다 갔다 해서 밤을 자다가 깰 때도 굉장히 많고요. 일반적으로 통상적인 일상생활을 영위하기가 여러모로 힘듭니다. 為著避免過度觀光去擾亂民眾的生活，有關當局決定講，對後個月開始試行宵禁，規定遊客對下晡5點到隔轉工早起十點之間禁止進入北村的特定區域，就是講遊客干焦會當佇早起十點到下晡5點之間到訪，違反規定的上懸會當罰到10萬的韓國錢，大約是台票2500。明年3月正式實施，但這个規定嘛，予店家是誠不滿。 누가 한국에 오고 싶겠어요? 또 한국에 대한 감정이 나쁘면 한국 물품도 안 좋아하거든요. 遊客這邊的反應嘛是完全無仝，有人歡喜接受，但是嘛有人認為講，行佇咧路裡嘛愛予人罰，實在是傷譀。毋但干焦首爾面對過度發展觀光的問題，威尼斯和巴塞隆納這城市早就有這種困擾。專家建議講，除了用宵禁來提醒遊客注意家己的言行，嘛應該想辦法防止北村過度商業化，這會當減輕當地居民的無方便，予韓屋村的觀光會當永續發展。公視新聞張惠敏編譯。